저는 항상 점심시간이 되면 궁금증이 생기곤 해요. 지금 이 소리 들리시죠? 지금은 점심시간인데 아무도 없어요. 분명히 제가 확인을 싹 다 했거든요. 근데 이 아무도 없는 공간에서 점심시간만 되면 아주 괴이한 소리가 들리곤 합니다. 얼핏 들었을 땐 이게 사람의 소리 같은데 절대로 사람의 소리가 아니에요. 제가 오늘 기필코 이 범인을 찾아내겠습니다.